좋아 리별 채널입니다. 안녕하세요, 리별이에요. 네 여기서 너 지금 좋아 오늘 처음 올려봐요. 너 손이 왜 이렇게 빨개? 틴트 묻었어. 틴트가 묻었어요. 언니가 발라줬거든. 우헤헤. 그리고 오랜만에 정말 오랜만에 열린데 지금 오늘은 무편집 브이로그 맞죠? 네. 네. 그리고- 지금 저희 노래방 가고 있어요. 네 맞아요. 근데 방금까지 조금 그 오르막길 내리막길을 해가지고 노래방에 가고 있었는데 이따 나올 거예요. 또 끊겼어요. 맞아요. 그래가지고 처음부터 다시 찍고 있어요. 자, 지금 연결해서 이상한 도로로 가고 있고요. 왜냐면 맞다 무편집. 여기 더 긴 대신 야. 무편집 내가 그 연결하면 된다고 생각했는데 응. 무편집이니까 연결을 못 해가지고 방금 됐어. 그러니까 1편, 2편. 지금 다 돌아가는 대신에 사람이 별로 없고요. 그냥 일자로 가면 사람이 너무 많아요. 그래서 영상 찍기가 좀 불편해가지고 여기로 왔죠? 네 아닌가요? 맞아요. 저 지금 무슨 청소하고 계세요? 앞에 찍어주세요. 자, 보이시죠? 재밌을 것 같아요. 저 무슨 염산이래. 무슨 소리? 영상 보시면 상 그 눈 녹이는 그거 약 뭐지? 소금같이 생긴 거? 염소인가? 염소? 아, 아니구나. 길 청소하시는 거네요. 아, 저 물 맞으면 진짜 더럽겠다. 그쵸? 진짜 더럽겠죠? 근데 옛날에 지금 바닥 물에 다 젖었어요. 옛날에 사람들은 지금도 그러는지 모르겠다. 자, 그리고 청소차 지나가면은 아, 나 청소차 말고 그거 있잖아. 소독차. 응. 저희 잘 따라가면서 한번 물어보신 분은 한 명도 없지만 그냥 Q&A 뭐 아니지. 우리가 그냥 우리의 관계를 설명해 줄게요. 자, 우리 친구예요. 그쵸? 네. 자, 조아의 생일은 언제인가요? 4월 5일이요. 와, 식목일이에요, 식목일. 리벨님은요? 저 3월 10일이에요, 3월. 아, 그래? 그때 박근혜 탄핵한. 그리고 나 응. 나 응, 막 친구들이 내 생일이 식목일이라고 응. 막 선물로 나무 씨앗 준다고 그랬는데 응. 안 줘. 저 그러면 지금 도착해서 다시 찍을게요. 안녕. 안녕. 자, 이번은 1편에 말해주세요. 브이로그 1편에 001번이었고 좀 이따가 노래방에 도착해서 찍는 거는 브이로그 1편에 002입니다. 자, 이거는 어떻게 설명하시냐면 이거는 1편에 1편 다시 1편, 그리고 이따 노래방 가서 하는 거는 1편 다시 2편. 오케이? 그리고 아셨죠? 저희가 이게 너무 오랫동안 찍어야 되니까 불편해가지고 이렇게 찍는 거니까 양해 좀- 부탁드립니다. 네. 빠이. 그러면 안녕. 1편 다시 2편에서 2편에서 만나요. 안녕. 안녕.